시인과 고독 시 염규시 낭송 박영애 그대는 외로움을 삭히고 또 삭히면서 고독의 씨를 뿌리면서 다가오며 나는 외로움의 하얀 꽃이 되어 그대 기다리는 창가에 꽂아 두렵니다. 내 안의 외로움은 그대의 만남의 인연이고 사색과 집중의 고독 속에서만이 당신을 만날 수 있으니까요. 그대에게 길들여진 외로움에 미쳐야 하니까요. 고독의 미학은 시인만이 감당하는 것이지만 내가 그대를 택함으로 받는 외로움 그리고 고독은 나와 그대의 씨앗이고 결정체이자 분신입니다. 때로는 긴 고독이 슬픔을 위장하고 어설픈 미소로 나에게 다가와 유혹하면 그대의 고독이 그림자처럼 다가오면서 나는 오늘도 그대를 향한 새로운 기대감으로 막막한 그리움에 젖습니다.